มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ปะกั๋นวันนี้เป๋นวันปุ๊ด มีก๋านลิงก์สัญญาณออกอากาศหลายคลื่น ตั้งแต่คลื่นของวัดฝายหิน ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และวันนี้เมตตาธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีคลื่นวิทยุสีขาว พร้อมกับผู้อำนวยการสถานีในเครือข่าย ได้มอบถวายเวลาหื้อตุ๊ลุง ได้นำมาเสนอตางคลื่นสีขาว ออกอากาศตั้งแต่ตางเจียงใหม่ ละปูน ลำปาง เจียงฮาย พะเยา แป้ น่าน ได้ฮับฟังกั๋น ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการสถานีทุกๆ คลื่น ทุกๆ เครือข่าย ทุกๆ สถานีเน่อ ตลอดจ๋นผู้สนับสนุนตี้ได้มอบถวายเวลา แล้วก็เช่นเดิม ญาติโยมโทรถามตุ๊ลุง วอบๆ แวมๆ บางวันก็สด บางวันก็แห้ง ก็ช่วงนี้ดังตี้ได้แจ้งไป ภาระศาสนกิจก็มีหลายตี้ ตลอดจ๋นตางด้านสุขภาพ แก่ต๋นแก่ตั๋วก็เริ่มมีปัญหา บ่ว่าจะเป๋นตางร่างก๋าย ตางสายต๋า ไปตวยกั๋นตึงเจิ้งเนาะ บ่าเดี่ยวนี้ วันนั้นก็ต้องขอกราบประทานอภัย ขอสุมาอภัย แต่ว่าตางสถานีวิทยุก็ยังจะมีเทปรายก๋านออกหื้อต้านตังหลายได้ฮับฟังเป๋นประจ๋ำ ส่วนว่าก๋านปะกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ บ่ว่าจะเป๋นตางเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กของตางธรรมะภาคเหนือ เฟซบุ๊กของทีวีวัดฝายหินก็ดี ก็อาจจะหายไปพ่อง ก็ต้องขอสุมาอภัยเน่อ ก็ปะกั๋นวันนี้ วันนี้ก็ถือว่าเป๋นวันเตรียมความพร้อม เป๋นวันเตรียมความพร้อม เตรียมอะหยัง เตรียมก๋าย เตรียมใจ๋ เตรียมปัจจัย ปัจจัยนี่มันจ๋ำเป๋นเต้าใด แต่เตรียมความพร้อมในด้านจิตใจ๋ ในด้านร่างก๋าย เปื้อตี้จะเข้าสู่เทศกาลวันเข้าพรรษา หรือว่าเทศกาลของก๋านจ๋ำศีลกิ๋นตานเน่อ วันพูกนี้ก็จะเป๋นวันสำคัญในตางพระพุทธศาสนาของเฮา นะ เป๋นวันอาสาฬหปู๋จา วันฮือก็จะเป๋นวันเข้าพรรษาของพระเจ้าพระสงฆ์ วันอาสาฬหบูชา ก็เป๋นวันเข้าพรรษาของปี้น้องศรัทธาญาติโยม พุทธศาสนิกชน ก็จะได้ไปวัดไปวา ไปจ๋ำศีลกิ๋นตาน บำเพ็งภาวนา อันนี้เป๋นสิ่งตี้พุทธศาสนิกชนเฮาควรจะทำกั๋น ในตั้งแต่เจ๋นบรรพชนเฮามา อย่างตี้อาจ๋ารย์วัดหนองเฮือกเปิ้น รายก๋านก่อนหน้านี้ตี้เปิ้นบอกไป เดี๋ยวนี้ความเปลี่ยนแปลงของโลก มันเปลี่ยนแปลงไป ก็เลยทำหื้ออะหยังต่างๆ ตี้เกยปฏิบัติ ก็อาจจะขาดตกบกพร่องไป อย่างจะไปวัดไปวานี่ เมื่อก่อนนี่จะเต๋มโบสถ์เต๋มวิหาร เมื่อเจ๊าวันพระวันศีล ก็จะมีญาติโยมศรัทธาไปใส่บาตรหยาดปก กิ๋นข้าวน้ำข้าวงายก็ดี หรือว่ากิ๋นข้าวตอนก็ต๋าม ผู้เฒ่าผู้แก่ ผู้สูงอายุ ผู้สูงวัย ป้อบ้านแม่บ้าน ก็จะปากั๋นอุ้มขันข้าวตอกดอกไม้ เข้าวัดเข้าวาเปื้อไป เปิ้นว่าไปอาบน้ำฟังธรรม แต่สถานการณ์ปัจจุบันโลกมันเปลี่ยนเนาะ ก็เริ่มจะลดน้อยหายไป โดยภารกิจต่างๆ ก็มีดังตี้ได้ฮู้ได้ทราบกั๋น แต่จาใดก็ต๋าม ตุ๊ลุงก็ขอถือโอกาสนี้เน่อ เจิญจวนทุกท่าน ได้ไปร่วมกั๋นประพฤติวัตรปฏิบัติธรรม อย่างวันอาสาฬหบูชานี้ ก็เป๋นวันสำคัญ เป๋นวันตี้พระสงฆ์องค์แรกอุบัติขึ้นในพระพุทธศาสนา หลังจากตี้พระพุทธองค์ต้านได้ทรงแสดงธรรมจักรกัปปวัตตนสูตร หื้อกับปัญจวัคคีย์ตังห้า มันมีอัญญา โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ ดังตี้เฮาได้ฮู้กั๋นมาตลอดอะ ทุกปี๋เปิ้นก็จะนำมาเสนอมาอู้มาจ๋า พระอัญญาโกณฑัญญะได้ดวงต๋าหันธรรม ได้กราบทูลขออุปสมบท หรือว่าขอเป๊ก ขอบวชขอเป๊ก กับองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงอนุญาต โดยเอหิภิกขุอุปสัมปทา นั่นก็คือพระพุทธองค์ทรงเป๋นพระอุปัชฌายะหื้อ แล้วก็เป๋นก๋านเกิดขึ้น อุบัติขึ้นของพระสงฆ์องค์แรก ในตางพระพุทธศาสนา พระรัตนแก้วเจ้าสามประก๋านครบ นั่นก็คือพระพุทธเจ้า พระธรรมเจ้า และก็พระสังฆเจ้า อุบัติขึ้น แล้วจากนั้นก็พระสหายตึงสี่ อันมีวัปปะ ภัททิยะ มหานามะ อัสสชิ ก็ได้ดวงต๋าหันธรรม ได้ทูลขอต๋ามลำดับมา วันสำคัญสำคัญเช่นนี้เฮาก็ควรจะฮู้ไว้ตวย เปื้อลูกหลานตันเต้าได้ถามได้ฮู้ เป๋นวันสังฆรัตนะครบ เป๋นวันอุบัติขึ้นของสังฆรัตนะตวย แต่จาใดก็ต๋ามญาติโยมตังหลาย ตั้งแต่วันอาสาฬหะไปจ๋นเถิงวันออกพรรษา รวมแล้วมีตึงหมดตึงมวลกั๋นอยู่ 13 วันพระ 13 วันศีลนะ เดือนนึ่งมี 4 วันพระ 4 วันศีล 3 เดือนก็เป๋น 12 นับเถิงวันออกก็เป๋น 13 13 วันพระ 13 วันศีล ถ้าบ่จ๋ำเป๋นแต๊ๆ ก็ใค่ขอเจิญจวนมวลญาติโยมศรัทธาเฮาเน่อ ปี๋นึ่งมีอยู่ 365 วัน 365 วัน ช่วงเทศกาล 3 เดือน หรือว่าวันพระในช่วงก๋านเข้าพรรษา มีอยู่ 13 วันพระ 13 วันศีลนะ หลวงพ่อเหรอ 365 วัน เฮาจะมีโอกาสตี้ประพฤติวัตรปฏิบัติธรรมกั๋นเข้มน้อยก็ 13 วัน บ่จ๋ำเป๋นแต๊ๆ ก็เจิญจวนทุกท่านเน่อ น้อมจิตน้อมใจ๋น้อมก๋ายเข้าสู่ร่มอารามข่วงแก้วตังสาม ประพฤติวัตรปฏิบัติธรรมกั๋นเข้มงวดหน้อย เฮาจะไปป่อย หรือเฮาจะไปอ้างว่า โอ้ ตุ๊ลุง บ่มีใผผ่อลูก บ่มีใผผ่อหลาน บ่มีใผเฝ้าบ้าน บ่มีใผไปส่ง อี้ เนี่ย ข้ออ้างตี้เฮาจะได้ยินกั๋นอยู่เสมอเสมอ อันนี้ต้านตังหลาย ถ้าเฮาบ่ฮู้จักละ บ่ฮู้จักตัดบ่วงพ่อง เฮาก็จะแบกกั๋นไปเช่นนั้นน่ะ มันก็จะบ่มีเวลาได้ไปตี้ไหนอะ ถ้าเอาลูก เอาหลาน เอาบ้าน เอาข้าว เอาของมาเป๋นข้ออ้างกั๋นนะ ลองหลับหูมืนต๋าดูว่า เออ วันนึ่งเหรอ วันนึ่ง หรือวันนั้นมาเถิง จะเยียะจาใด เฮาบ่ได้อยู่กับลูกกับหลานตลอด 100 ปี๋ 1,000 ปี๋ เฮาบ่ได้อยู่กับข้าวกับของไปเถิง 100 ปี๋ 1,000 ปี๋ สูงสุดก็เพียงแค่ 100 ปี๋เป๋นตี้สุด ก็ยังบ่ค่อยมีใผเถิง วันนึ่งก็จะต้องปัดต้องพรากต้องจากไป พระพุทธเจ้าได้สอนอยู่เสมอ ครูบาอาจ๋ารย์ได้แนะนำอยู่เสมอ เมื่อเฮาจากโลกนี้ไป ได้หยังไปตวยต้านตังหลาย นอกเสียจากบุญกุศลตี้เฮาได้สะสมสั่งสมมาเต้าอั้น ลูกหลานตานเต้าก็บ่ไปตวยเฮา ข้าวของสัมปติก็บ่มีใผลากไปตวย ถ้าเฮายังกึ๊ดเถิงเต้า โอ้ เป๋นห่วง อย่างตี้ตุ๊ลุงเกยนำเสนอ บ่วงสามบ่วง ตี้มันผูก มันฮัด มันดึงเฮาต้านตังหลายไว้ ฮักลูกเหมือนปลอกสุบคอ ฮักผัวเมียหนอเหมือนปอสุบศอก ห่วงข้าวของสมบัติไปนอกเหมือนปลอกสุบตี๋น เนี่ย ถ้าเฮาบ่ตัดบ่วงเหล่านี้ เฮาก็บ่มีโอกาสตี้จะได้เยียะหยังอะ จะไปหั้นก็ห่วงลูก จะไปนี่ก็ห่วงหลาน จะไปตางนั้นก็ห่วงบ้าน ห่วงข้าว ห่วงของ เปิ้นบอกว่าหื้อตัดบั้นเหียพ่อง 7 วันไหนก็โป่งวางเหียสักกำ ไปชาร์จแบตเตอรี่ ถามว่าไปวัดมันได้หยังพ่อง มันได้หลายอย่างเน่อ อี่ป้ออี่แม่ นับตั้งแต่เข้าไปใส่ขันดอกขันดวงเสร็จ ก่อนตี้พระเจ้าพระสงฆ์ ตุ๊เจ้าพระเณรเปิ้นจะขึ้นโบสถ์ขึ้นวิหาร อี่ป้ออี่แม่ก็จะเสวนาอู้จ๋ากั๋นโล ถามสารทุกข์สุขดิบกั๋น ทำหื้อเฮาลืม ลืมความโศกเศร้าโศกาอาดูร ลืมกิจก๋ารงานต่างๆ ไปชั่วขณะ เมื่อเฮาลืมไปปุ๊บ ความเครียดเฮาก็บ่มี จิตใจ๋เฮาก็เบิกบานอู้จ๋ากั๋นไปต๋ามประสาผู้เฒ่าผู้แก่ อี่ป้ออี่แม่บางพ่องก็จะเอาส้มไปพ่อง เอาขนมไปพ่อง เอานั่นนี่ไป ไปสู่ไปจู๋กั๋นกิ๋น อันนี้เป๋นเบื้องต้นนะ เฮายังบ่อู้เถิงว่าบุญตี้มันลึกซึ้ง สิ่งตี้เฮาจะได้จากก๋านฟังน้ำฟังธรรมเตื้อ ด่านแรกตี้เฮาได้หัน มันม่วน สุขภาพจิตดี สุขภาพร่างกายก็จะดีขึ้น 7 วันไปปบไปปะ อย่างเปิ้นยังไป หยังก่อ สภากาแฟหมู่เนี่ย ก็คือโอกาสไปอู้ไปจ๋า ไปนัดปบนัดปะกั๋น เฮาก็เป๋นสภาธรรมะเนาะ อี่ป้ออี่แม่ญาติโยมศรัทธา ตลอดจ๋นป้อบ้านแม่บ้าน ก็จะไปถือว่าก๋านไปวัดไปวาเป๋นเรื่องของผู้เฒ่าผู้แก่ เป๋นเรื่องของผู้สูงอายุ เฮามักจะได้ยินกั๋นอั้น อันนี้เพราะว่าประมาทในวัย เพราะว่าความต๋ายมันบ่ได้เว้น มันบ่ได้วาง มันบ่ได้เอากับผู้เฒ่า เถิงกาละเวลาเอาหมด ตุ๊ลุงเกยแนะนำต้านตังหลาย เวลาเฮาไปงานศพงานซากก็เหมือนกั๋น สังเกตผ่ออายุ บางพ่องก็หนุ่มกว่าเฮา บางพ่องก็แก่กว่าเฮา บางพ่องก็เต้าเสมอกั๋น นั่นแสดงว่าความต๋ายบ่ได้เลือกจั้นวรรณะ ดังตี้พระพุทธเจ้าได้บอกไว้ เมื่อเป๋นเช่นนี้ เฮาก็ควรตี้จะตักตวงบุญกุศล เข้าวัดเข้าวาสู่ร่มอาราม จะไปป่อยหื้อดังกำโบราณเปิ้นว่า หนตางไปวัดปะหม่นปะหมอง หนตางไปหนองปะเลื่อม อันนี้มันเกิดขึ้นในยุคปัจจุบันเนี้ย ยุค ยุคโซเชียล ยุคสื่อสารต่างๆ นี่ หนตางไปหนองปะเลื่อมก็แต๊ ลองสังเกตผ่อ วันหยุด มีหยังอะ ต๋ามบ่อปงบ่อป๋า ต๋ามหนองฮ่องบึง เต็ม แม้แต่บ่ใจ้วันหยุดก็ลองผ่อเต๊อะ หน้าวัดนี่มันไปฮอดไปไล่ตะเพิดอะ เปิ้นว่าเขตอภัยทานก็นั่งจ่อมเบ็ดกั๋นเป๋นแถวอะ เนี่ย เฮาไปสร้างบาปกั๋นนัก หนตางไปวัดบ่หม่นบ่หมอง วัดวาอารามเปิดประตู๋ตลอด แต่บ่าเดี่ยวนี้มันตลอดเนาะ เมื่อคืนก็ต้องปิด เพราะเหตุก๋ารณ์มันเปลี่ยนไป แต่เมื่อวันนี่เปิดทุกวัด ประตู๋วิหาร ประตู๋โบสถ์ เปิดหื้อศรัทธาญาติโยมได้ไปไหว้ไปสา แต่ก็บ่ค่อยมีใผ ตรงกั๋นข้ามประตู๋คุก ประตู๋คอกโล้น สังเกตได้ เพราะฉะนั้น เพราะเกิดจากก๋านตี้เฮาละเลยเพิกเฉยในก๋านเข้าวัด ประพฤติวัตรปฏิบัติธรรม ผู้ใดปฏิบัติธรรมผู้นั้นเห็นเรา ผู้ใดเห็นธรรมผู้นั้นเห็นเรานั่นน่ะ ก็คือต้องก๋านเกิดปฏิบัติ เพราะฉะนั้นญาติโยมตังหลายเน่อ อี่ป้ออี่แม่สาธุชน ญาติโยมพุทธบริษัททุกๆ ท่าน ในช่วงโอกาสช่วงของเทศกาลเข้าพรรษา เริ่มตั้งแต่วันพูกนี้วันอาสาฬหบูชา ตลอดไป3 เดือน ตุ๊ลุงและครูบาอาจ๋ารย์ก็ขอถือโอกาสนี้ น้อมเอิ้นเจิญจวนทุกท่านเน่อ เข้าสู่ร่มอารามข่วงแก้วตังสาม ใก้ตี้ไหนไปตี้หั้น และโดยเฉพาะเมืองเหนือเฮาก็จะยึดถือศรัทธาประจ๋ำ ศรัทธาประจ๋ำก็คือเป๋นศรัทธาวัดไหนเกิดอุปัฏฐากวัดนั้นก็ไป หรือจะไปวัดไหนตี้เฮาสบายใจ๋ก็บ่มีปัญหานะ บ่ได้ขัดข้อง ไปแล้วเฮาสบายใจ๋ แต่ใค่เจิญจวนหื้อไปกั๋น ไปวัดไปวาพักผ่อนเหียพ่อง แบกกั๋นมานัก โป่งวางกั๋นเหียพ่อง แบกลูกไว้บนบ่า แบกหลานไว้ขี่คอ เอาเข้าของสัมปติมัดแอว สละเหียพ่องเน่อ วันนึ่ง ในช่วง7 วันก็สละเหียวัน ปลดป๋งปล่อยวาง แล้วเฮาจะมีความสุข อย่างตี้เปิ้นว่า ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม ธรรมะ หลักธรรมกำสอน ถ้าเฮาตี๋หื้อแตก แยกหื้อดี แล้วนำไปใจ๊ในชีวิตประจ๋ำวัน อันนั้นแหละจะมีความสุข ถ้าเฮามัวแบกก้าโลกิยะวิสัยล้ำไป มันก็หนัก เมื่อหนักเข้า หนักเข้า ความตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ จะไปเปิ้งใผละกำนี้ ต้องเปิ้งตั๋วเก่า ดังนั้นเน่อ ในช่วงนี้ก็จะเป๋นช่วงตี้เตรียมความพร้อมต่างๆ แล้วก็อนุโมทนาตวยหลายท่าน หลายคน หลายคณะ บางตี้ก็คณะครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ นำปาญาติโยมศรัทธาไปตานเตียน เก้าวัด 10 วัด บ่ฮู้มันนะ แล้วแต่ความพร้อม ก็เป๋นสิ่งตี้ดี แต่ มีแต่ตวยเน่อ จะไปละวัดวาอารามตั๋วเก่า วัดเฮา วัดก็วัดเฮา เฮาว่าอะหยังก็ วัดเก่าวัดเดิมวัดบ้านเฮาจะไปละ จำเตื้อปากั๋นไปเก้าวัด 10 วัดต่างจังหวัด วัดตั๋วเก่ามีเตียนสักเล่มก็มีนะ อันนี้ก็ก่อนตี้จะไปบ้านอื่น วัดอื่น ผ่อวัดตั๋วเก่าเหียก่อน ตานวัดตั๋วเก่าเหียก่อน อย่างน้อยก็นับแรกวัดตั๋วเก่า เริ่มแรก แถมแปดวัดนั้นก็บ่ว่ากั๋น บ่าเดี่ยวนี้ค่า เปิ้นฮ้องหยังก็ ค่านิยม แล้วก็มีก๋านรวมกลุ่มกั๋นตางเฟซ ตางโซเชียล จวนกั๋นไป ไปตางสายเหนือพ่อง สายใต้พ่อง แล้ววัดตั๋วเก่าบ่ได้สักเล่ม มีสักเล่มก็มีเน่อ อันนี้บ่ใจ้วัดวังสิงห์คำเน่อ วัดวังสิงห์คำนี่มีอยู่ เขาเต้าตี้เปิ้นจะมากั๋นน่ะ ใครมาก็ยินดีต้อนรับ ใครไม่มาก็แล้วไปเนาะ อย่างต้านเจ้ามหาพรหมนี่ พอเปิ้นลงโซเชียล เปิ้นประกาศตางเฟซ ญาติโยมศรัทธาร่วมกั๋นเป๋นชุดเป๋นชุดเนาะ ผ้าอาบน้ำฝนพ่อง เตียนปะสาพ่อง อันนี้ก็อนุโมทนาเนาะ ก็วันนี้ก็จะเป๋นนานาสาระในโอกาสตี้จะวันเข้าพรรษา และเป๋นวันปุ๊ดตวย ก็เดี๋ยวเข้าพรรษานี้ก็จะเริ่มเป๋นธรรมเรื่อง ธรรมค่าวละ ฟังธรรมกั๋นเป๋นเรื่องเป๋นเรื่องไป วันนี้วันปุ๊ด ตุ๊ลุงก็เลยต้องมาปะกับญาติโยมศรัทธา เพราะว่าตางท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม และตางคลื่นสีขาวเปิ้นลิงก์สัญญาณตวย ตางหน้าจอเฟซบุ๊กก็ยังเต็มอยู่เนาะ ยังไม่ส่างซา ยังบ่จางหาย ยังอะไรยังกึ๊ดตึงหาอยู่ ก็มากั๋นหลวงหลายตวย วันนี้บ่ว่าจะเป๋นต๋อนนี้มีต้านอาจ๋ารย์พระครูวิมลวรวัฒน์ เศรษฐีจ๊อกป๊อก ก่ำลังเข้ามาชม โยมทองคำ ทิวงศ์คำเนาะ แล้วก็มีใผพ่อง ขออนุญาตก่อนเดี๋ยวเนาะ ตั๊กตายก่อน ปี้อายุทธนา จ้างซอหางดง โยมสรินทิพย์ บุญเลิศเนาะ โยมอัญชลี คำกิติ โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เอ๊ะ วันสรงน้ำพระธาตุวันนั้นมาก็จ๊ะ หมู่ยังบ่หันนะ เป๋นหยังจ๊ะ จะว่าเมานับแบงก์บ่ฮู้ โยมปี้หมอมัทนา อำพันธ์ โยมปี้หมอก็บอกว่า แหมบ่เมินจะเป๋นไทยแล้วตุ๊ลุง เหรอ คือจะได้เกษียณอายุ ขอสุมาเนาะ จะได้เป๋น สว ละ จะได้กิ๋นเงินเดือน สว ละเหรอ เจริญปอนเนาะ โยมปี้ชิดชบา ขอบคุณ วันนั้นเปิ้นนำปาทุเรียน ไม่ลืมคำมั่นสัญญาเหรอ นำทุเรียนมาฝากอยู่ ขอบคุณหลายๆ เนาะ ถ้ามีก็ส่งมาเรื่อยๆ เต๊อะ มันเป๋นหยังอะ เจริญปอน ช่างดำ รับทำเหรียญ อันนี้จากกรุงเทพฯ ปู้นเนาะ ติดต๋ามอยู่ตลอด เปิ้นเป๋นคนไทย แต่ฟังกำเมียงฮู้เรื่องอยู่ อี้เหรอ สาธุ อนุโมทนาบุญตวย ขอบคุณปี้หนานอินสม เตปินเนาะ ปี้หนานอินสม เจ็ดสี พิทาจารย์ มัคคนายก แต่ว่าบ่หันไปจ้วย อะหยังก็ วัดบวกครกหลวงนี่ วันแรกครูอ้วน วันตี้สองก็เป๋นตุ๊เจ้าไปละ ขอบคุณทุกท่านตวยตี้ตางหน้าจอเฟซบุ๊ก ได้เข้ามาติดต๋าม วันนี้เป๋นนานาสาระข้อคิดเรื่องราวเกี่ยวกับวันสำคัญในตางพระพุทธศาสนา อาสาฬหบูชาและวันเข้าพรรษา น้อมเอิญเจิญจวนศรัทธาญาติโยมเนาะ ตี้ได้เข้ามาตางนี้ หรือว่าอยู่ตางสถานีวิทยุตี้ฟังอยู่ ปี๋นี้ตุ๊ลุงตั้งจิตตั้งใจ๋คนเดียวนะ กึ๊ดไปคนเดียวนะว่า จะลอง ศรัทธาญาติโยมของวัดวังสิงห์คำนี่ ใผมาฟังธรรมครบ 13 ศีล หรือว่าเมื่อเจ๊ามาครบ 13 ศีลนะ จะลองเอาจับหางบัตรรางวัลหื้ออี้นะ กึ๊ดไว้อยู่ แต่รางวัลจะเป๋นหยังบ่ฮู้ กึ๊ดว่าจะลองใจ๊ระบบ ใผมาวัดแล้วหื้อลงทะเบียนอี้นะ แต่บ่ใจ้ว่าบังคับนะ คืออยากจะฮู้ว่าใผได้ตั้งสัจจะว่าจะมาครบพ่อง วันจะเมื่อเจ๊ามาเผียก็ลงทะเบียน ศีลต่อไปก็ลงทะเบียน แล้วก็ทะเบียนมาตรวจผ่อลอ 13 ศีลนี่ อ้ายแก้ว อ้ายคำ ปี้มี ปี้มา มาวัดครบก่อ แต่มาแล้วต้องอยู่ครบนะ บ่ใจ้โล่น บ่ใจ้ใส่โล่นนะ ใส่โล่นคือใด มาเผียใส่ขันข้าวตอกดอกไม้เสร็จ ใส่ข้าวบาตรเสร็จปีก บ่ได้อยู่รอ ก็ดีกว่าบ่มานะ แต่ถ้าจะบ่จ๋ำเป๋นแต๊ๆ อย่างตุ๊ลุงบอก สละเหียสักกำ ป่อยมันโล อะไรจะเกิดก็ป่อยมันเกิด อะไรจะดับก็ป่อยมันดับ เนี่ยคือพระดำรัสขององค์พระผู้มีพระภาคเจ้า อะหยังจะเกิดมันก็เกิด อะหยังจะดับมันก็ดับ เฮาบ่สามารถไปหยังบ่ได้ มันจะมาวัด ตัดวันตี้เฮามาวัด มันมีเหตุก๋ารณ์ขึ้นก็ป่อยมันเกิดไป จะไปกึ๊ดว่า เฮาบ่อยู่ อันนั้นจะเกิด อันนี้จะเกิด มันยังไม่เกิด เหตุก๋ารณ์ยังมาเตื้อ เอาปัจจุบันเนี่ย ใผตี้ได้ไปฝึก ใผตี้ได้ไปหัดเกี่ยวกับวิปัสสนากรรมฐานเนี่ย เปิ้นเอาปัจจุบัน อยู่กับลมหายใจ๋เข้าออก อย่างพุทหายใจ๋เข้า โทหายใจ๋ออก หรือยุบหนอปองหนอ หมู่นี้ อันเนี้ยคือปัจจุบัน บางเตื้อก็หายใจ๋เข้าก็พุท มันบ่โทสักกำก็ปางกระด้างปุ้นเลยอะ เนี่ยมันก็ดับนะ ยุบแล้วมันบ่ปองก็ต๋าย ปองแล้วมันบ่ยุบก็ต๋าย เนี่ย ครูบาอาจ๋ารย์เปิ้นสอนหื้อดู ตี้มันยังบ่เกิดเตื้อ มันเป๋นอนาคต จะไปกึ๊ดเถิงมัน โอ้ อันตังแน่กูจะอยู่จาใด กูจะกิ๋นจาใด กูจะไปจาใด ใผจะมาผ่อกู ลูกหลานตานเต้าเฮาจะเยียะใย บ่ต้องไปกึ๊ดเถิงมันเตื้อ มันยังบ่เถิง แต่ว่ามันเป๋นอดีต ผ่านป๊นไป เยียะหยังก็บ่ได้ แต่เฮาเอาอดีตมาปรับปรุงแก้ไขในปัจจุบันนี้ได้ แต่อนาคตเฮาก็วางแผนไป อันนี้ได้ แต่เนี่ย เอาปัจจุบันเนี้ย ปัจจุบันตันด่วนยังมีลมหายใจ๋อยู่ อย่างตุ๊ลุงวันเนี้ย ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ ยังมีลมหายใจ๋อยู่ สู้ต่อไป เป๋นตี้เปิ้งศรัทธาต่อไป นำธรรมะเล่าสู่ศรัทธาต่อไป ปฏิบัติกิจภาระหน้าตี้ตี้ได้ฮับมอบหมายต่อไป ไปจ๋นเถิงเข้านอน เข้าจ๋ำวัด จ๋ำวัดก็จ๋ำวัดไป ถ้ามันจะลวดก็แล้วไป ถ้ามันยังมีลมหายใจ๋วันพูกก็ว่ากั๋นไป เป๋นวัน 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 ตี้มันผ่านมาแล้วมันเป๋นอดีต ถ้ามันดีก็เสริมเติมมันดีขึ้นไปเรื่อยๆ แต่ถ้ามันบ่ดีก็เอาอดีตนั้นน่ะมาปรับปรุงแก้ไข แต่ว่าเฮายังไปพ่อง ดีกับบ่ดี ถ้าเป๋นอันนี้ก็ลองเอามาจั่งผ่อ โอ้ แต่ว่านี้ได้โผดได้ผายญาติโยม แต่ว่าได้สงเคราะห์อนุเคราะห์ ได้จ้วยหั้นจ้วยนี่ เป๋นสิ่งตี้ดีลูก ก็วันนี้ก็เติมเข้าไปแหม เพิ่มเติมเข้าไปมันก็จะดีขึ้น ดีขึ้น โอ้ แต่ว่าไปเยียะพลาดพลั้งอันนั้นลูก มันบ่ดีลูก เฮาก็ละ เนี่ย อันเนี้ยคือก๋านอยู่กับปัจจุบัน อย่าไปวาดไปหวังอนาคต มันยังมาบ่เถิงเตื้อ แต่เปิ้นเฮาจินตนาก๋ารไว้ แต่จะไปเครียดกับมัน บ่ใจ้ว่าบ่หวังอนาคตก็บ่ใจ้นะ แต่จะไปมันยังมาบ่เถิงเตื้อ อันนั้นมันเป๋นก๋านภาพวาดภาพหวังอยู่ เนี่ย พุทธเจ้าเปิ้นสอนหื้อเป๋นเช่นนี้ แล้วก็ดูตั๋วเก่า ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น จะไปมองไปผ่อเรื่องของคนอื่นนักล้ำไป ปรับปรุงแก้ไขตั๋วเก่าของเฮาเนี่ย หื้อมันดีขึ้น ดีขึ้น ดีขึ้น ละในสิ่งตี้มันบ่ดีออกไป ผ่อตั๋วเก่า เปิ้นว่าจี๊เปิ้นนิ้วเข้าตั๋วสี่นิ้วก่อนนะ อันเนี้ยตี้สำคัญตี้สุด ดังนั้นก็ฝากไว้เป๋นข้อคิดเน่อ วันนี้เป๋นข้อคิดสัพเพเหระ หื้อกับบรรดาญาติโยมศรัทธาได้นำไปพิจารณา ก่อนตี้จะเข้าสู่เทศกาลวันอาสาฬหปูจา และก็วันเข้าพรรษาตี้จะมาเถิงนี้ เตรียมตั๋ว เตรียมกาย เตรียมใจ๋ให้พร้อม ละห่วงนอก สำรอกห่วงใน ตัดบ่วงตัดหาอาลัยหื้อพ่อง แล้วเอาจิตเอาใจ๋เฮาเข้าสู่ร่มอาราม ประพฤติวัตรปฏิบัติธรรม จิตใจ๋เฮาจะเบิกบานแจ่มใส สุขภาพพลานามัยเฮาก็จะดีขึ้น อันนี้ก็ฝากไว้กับสาธุชนญาติโยมต้านตังหลายเน่อ ลองนำไปกึ๊ด ลองนำไปพิจารณา ตำเตื้อก็อินดู ป้ออุ๊ยแม่หม่อนผู้สูงอายุเฮา โอ้ ใค่ไปตุ๊ ใค่ไปวัดไปวาตุ๊ลุง มีใผไปส่ง อันนี้ก็น่าหันใจ๋เนาะ อยากจะไป แต่ไปลำบาก ลูกหลานก็ติดก๋านติดงาน ลูกหลานก็เช่นเดียวกั๋นเน่อ ก็ค่อยขอวิงวอน วันพระวันศีลก็ไปส่งป้อส่งแม่ เปิ้นไปบ่ได้เฮาก็ไป ไปส่งเปิ้น เพราะว่าเดี๋ยวนี้ เมื่อก่อนนี้เปิ้นจะก๋างจ้องลอ เตียวกั๋นเป๋นหมู่ อุ้มขันดอก ติ้วซ้าดอกข้าวตอกดอกไม้ แต่บ่าเดี่ยวนี้อย่างว่ารถก็นัก คนขับรถก็ขี่รถเวย อันตรายตวย ก็หันใจ๋ ลูกหลานไปส่งก็ไปบ่ได้ ดีนะ ดีจะใด ดีตี้ปัจจุบันนี้ก๋านสื่อสารก็เป๋นแหมช่องตางนึ่ง บ่ว่าจะเป๋นรายก๋านธรรมะต่างๆ ต๋ามสถานีวิทยุ ต๋ามเฟซบุ๊ก ต๋ามยูทูบ นี่ก็ยังจ้วยได้ ได้ไปวัดเปิ้นก็จะฟัง อย่างบัดเนี้ย รายก๋านตุ๊ลุงนี่ ญาติโยมอี่ป้ออี่แม่ก็สามารถฟังได้ บ่ได้ฟังเวลานี้ก็สามารถย้อนหลังได้ ไปดูไปผ่อตางช่องยูทูบ หรือเข้าไปตี้เฟซบุ๊กของวัดวังสิงห์คำก็ดี เฟซบุ๊กของรายก๋านธรรมะ บ่ว่าจะเป๋นของวัดฝายหิน บ่ว่าจะเป๋นของธรรมะภาคเหนือหมู่นี้ เข้าไปได้ ก็จ้วยได้พ่องอยู่ แต่ถ้าเฮาไปเข้าสู่ร่มอารามข่วงแก้วตังสามได้ก็จะเป๋นก๋านดี แต่บ่ใจ้ว่าไปเล่าขวัญกั๋นนะ บางพ่องไปนั่งเล่าขวัญเปิ้นไปอี่นั่นจะนั่น อันนี้จะไปเยียะเน่อ ต่อหน้าพระแก้วเจ้าตังสามประก๋าน ตางตี้ดีก็ไปนั่งสมาธินั่นน่ะดีตี้สุด ไหว้พระนบธรรมแล้วก็นั่งผ่อตั๋วเก่า ผ่อลมหายใจ๋นะ อันนี้ฝากไว้กับทุกท่านตวย หลายท่านหลายคนวันนี้เข้ามาตางนี้ก็ โอ้ สามเณโร เหล่ากอแห่งสมณะก็ก่ำลังเข้ามาชมเนาะ โยมสุพรรณีก่ำลังเข้ามาติดต๋ามฮับชมในเวลานี้อยู่ ขอบคุณทุกท่านเนาะ ตี้ติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตางสถานีวิทยุก็ดี ได้ตั๊กพ่อง บ่ได้ตั๊กพ่องก็สุมาเน่อ แต่ก่ำลังไล่หา มันหลุดไปรุบเหีย มันบ่ได้เข้ามา อันเนี้ยก็อย่างตี้ได้บอกนะ ก๋านใจ๊สื่อมันบ่ค่อยคล่องเต้าใด ก็เดี๋ยวจะได้อู้ได้จ๋าตังบ้านตังจองเนาะ บ่ได้ปะกั๋นเมิน อาทิตย์ละครั้ง บ่ได้ปะกั๋นตังคลื่นสีขาว ว่าตังแป้ ตังน่าน ตังพะเยา ตังเจียงฮาย ติดต๋ามฟังตวย ก่อนอื่นก็ตุ๊ลุงขออนุโมทนาแหมกำเน่อ กับสาธุชนญาติโยมตี้ได้มาติดต๋ามฮับชมฮับฟังก็ดี หรือตี้สำคัญนั้นได้มาร่วมอนุโมทนาบุญ ขอบคุณเน่อ ได้มาเป๋นเจ้าภาพกระเบื้องมุงหลังคากุฏิสงฆ์โฮงหลวงของวัด และตี้สำคัญก็ได้รับเมตต๋าจากพระมหาเถระครูบาอาจ๋ารย์ต้านเจ้า หลายวัดหลายวา ตี้ได้เมตต๋ากับตางวัดวังสิงห์คำกับศรัทธา ได้มาร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคากุฏิสงฆ์ ซึ่งใจ๊ตึงหมดตึงมวลอยู่ 6,000 แผ่น แผ่นละ 80 บาท ต๋อนนี้ก็ได้อยู่ประมาณ 3,000 กว่าแผ่น ได้มาละเกิ่งนึ่ง ก็กราบขอบพระคุณในเมตต๋าบารมีธรรมของพระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระภาวนาธรรมาภิรัตน์ วิปัสสนา หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดร่ำเปิงตะโปธาราม ร่วมกับภิกขุสงฆ์องค์เณรและโยคี ตลอดจ๋นศิษยานุศิษย์ในพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาภิรัตน์ หลวงป้อได้เมตต๋าร่วมทำบุญปัจจัยซื้อกระเบื้องมุงหลังคากุฏิสงฆ์ เป๋นจ๋ำนวนเงิน หรือว่าจ๋ำนวนปัจจัยอยู่ 40,000 บาท เป๋นเจ้าภาพ 500 แผ่น 5 8 40 เป๋น 40,000 บาท กราบขอบพระคุณในเมตต๋าพระเดชพระคุณตวย นอกจากนั้นก็ขอบคุณในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูพัฒนาธิมุต ต้านอาจ๋ารย์พระครูพัฒนาธิมุต ต้านเจ้าอาวาสวัดอุปคุต เจ้าอาวาสวัดอุปคุต เจ้าคณะต๋ำบลจ๊างกานเขต 1 ก็ร่วมถวายปัจจัย เป๋นเจ้าภาพซื้อกระเบื้องมุงหลังคากุฏิสงฆ์ เป๋นจ๋ำนวนเงิน 10,000 บาท 10,000 บาท ขอบคุณในเมตต๋าบารมีของต้านเจ้าอาจ๋ารย์พระครู ภาวนาวชิรธรรม วิปัสสนา ต้านเจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดป่าแดด หรือว่าครูบาพยุงศักดิ์ ได้มีเมตตาร่วมทำบุญ ถวายปัจจัยซื้อกระเบื้องมุงหลังคากุฏิสงฆ์ของวัดวังสิงห์คำ เป๋นจำนวนเงิน 20,000 บาทถ้วน ขอกราบขอบพระคุณตวย ขออนุโมทนากราบขอบพระคุณในเมตตา หลวงป้อต้านพระครูประภัสสรการ หลวงป้อรองเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดบวกครกเหนือ อันเป๋นวัดบ้านเกิดเมืองนอน บวกครกเหนือ ตำบลต้าวังตาด อำเภอสารภี หลวงป้อได้เมตตาร่วมทำบุญ ซื้อกระเบื้องมุงหลังคา จำนวนปัจจัย 20,000 บาท ก็อนุโมทนาสาธุ กราบขอบพระคุณ แล้วก็มีต้านเจ้าอาจ๋ารย์วัดชัยมงคล ก็ร่วมทำบุญมา 3,000 บาท หลวงป้อต้านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ ก็ร่วมทำบุญมา 3,000 บาท อันนี้เป๋นในเมตตาของพระมหาเถระ ครูบาอาจ๋ารย์ต้านเจ้า ล่าสุดได้รับเมตตาจากต้านเจ้าอาจ๋ารย์ ท่านอาจ๋ารย์หลวงป้อพระมหาเกษม เขมาภินันโท เจ้าอาวาสวัดต้าสะต๋อย พร้อมคณะศิษยานุศิษย์ศรัทธาญาติโยม ก็ได้ร่วมโมทนาบุญมาตวย จ๋ำนวน 100,000 บาทถ้วน ขอบพระคุณในเมตตาของหลวงป้อ เปิ้น 80 ป๋ายละ แต่ว่าในนามของเปิ้นก็คือท่านอาจ๋ารย์พระมหาเกษม เขมาภินันโท นักเตสน์จื้อดังของเจียงใหม่เฮา ในอดีตหลวงป้อเปิ้นเตสน์ธรรม แต่หลวงนี้ด้วยสุขภาพหลวงป้อก็บ่ได้ออกไปเตสน์ไปหยัง ก็ฮู้ข่าวว่าวัดวังสิงห์คำสร้างกุฏิสงฆ์ หลวงป้อก็มีเจตนาใค่ร่วมบุญตวย ก็ได้หื้อลูกศิษย์ลูกหาน้อมนำปัจจัยมาร่วมทำบุญจ๋ำนวน 100,000 บาท ก็ขอกราบขอบพระคุณในเมตตาบารมี พระเดชพระคุณทุกรูปทุกท่านมา ณ โอกาสนี้ตวยเน่อ ตางวัดพวกจ๊างใค่ฮ่วมก็ฮ่วมได้อยู่เน่อ เอามาสักแสนก็ได้ สาธุ กราบขอบพระคุณตวย แล้วก็ญาติโยมศรัทธาตวยเน่อ บ่ได้เอ่ยนามก็ต้องขอสุมาตี้มากั๋นเรื่อยๆ หื้อฮอมกั๋นมา ก็ต๋อนนี้ยังค้างแถมหลายปันแผ่นอยู่ ใผจะร่วมก็ร่วมได้อยู่ ต๋อนนี้เข้าสู่โหมดต๋ารายก๋าน ใผจะอู้ ใผจะเอ่ยตวยตุ๊ลุง ก็เข้ามาได้เน่อ ปี้น้องญาติโยมตี้ฟังตางวิทยุ หรือตางเฟซบุ๊กไลฟ์ ใค่อู้ใค่สนทนา ก็โทรศัพท์เข้ามาร่วมได้ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด กึ๊ดเติงหากั๋นอยู่ก่อ บ่ได้ฟัง บ่ได้สดๆ หลายวันละ วันนี้สดๆ ร้อนๆ โทรศัพท์เข้ามาเน่อ ตลอดจ๋นอี่ป้ออี่แม่ตี้ได้แจ้งความจ๋ำนงไว้ร่วมโมทนาบุญ ตุ๊ลุงก็จดเอาลายหมายเอาจื้อทุกท่านนะ บางเตื้อก็จดแล้ว เปิ้นจะโอนปัจจัยมาร่วมมาลูน ถ้าโอนแล้วก็โทรบอกหื้อตวยเน่อ ถ้ายังบ่ได้โอนก็โอนตวย เดี๋ยวตุ๊ลุงจะได้ซ่อมนะ เพราะว่าทุกบาททุกสตางค์ ตุ๊ลุงเกยย้ำอยู่เสมอ หื้อฮอมมาตางวัด ตุ๊ลุงฮับแล้วบ่ต้องกั๋วสูญหินสูญดินสูญทรายเน่อ จดเอาลายหมายเอาจื้อทุกท่าน ทุกบาททุกสตางค์ เจริญปอนโยมป้อบุญธรรม สาธุเน่อป้อเน่อ ฝนตกก่อนี่ โอ้ ตี้นี่ตะวาตกกำ มันอบอ้าว มันหลายวันก็ตกพ่อง วันนี้ก็อึมครึมมานะ ไปเซาะเห็ดถอบเนาะ ไปเซาะเห็ดถอบเนาะ ใก้เข้าพรรษาเห็ดถอบถ้ามีอยู่ สาธุเน่อป้อเน่อ ขอบคุณอนุโมทนาเน่อ สาธุ โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น นี่ก็ติดต๋ามตลอด ร่วมบุญกุศลมาตลอด ขอบคุณเน่อป้อเน่อ อากาศเริ่มจะไอ ไม่เป็นไร จันทร์คำ แสงบุญมาแล้ว ว่าจะใด สาธุเน่อ โอ้ จ่ายปอเสี้ยงอะ จะฮอมแหมกา เออ สาธุเน่อ อุ๊ยหม่อนเน่อ เออ อุ๊ยหม่อนจันทร์คำ แสงบุญ ฮอมมา ได้รับเรียบร้อยแล้ว แล้วก็จ่ายไปเรียบร้อยแล้วเน่อ ปี้หนานเอามาหื้อเรียบร้อยละ ไม่ต้องห่วง เจริญปอน ฮัลโหล เออ เจริญปอน จากตี้ไหน จะไปฟังวิทยุ ฟังโทรศัพท์อย่างเดียว ถ้าจะอั้นมันจ๋า เอาหูแนบโทรศัพท์ อ๋อ นาบัว อำเภองาว จังหวัดลำปางหนาเนาะ เออ อำเภอห้างฉัตร จังหวัดลำปาง เออ สาธุเน่อ อนุโมทนาสาธุ จากอำเภอห้างฉัตร จังหวัดลำปาง สาธุ อ้าว ใผจะอู้ตวยแหม เข้ามา 0817836540 ช่วงนี้ยังอยู่ในช่วงของการถวายเตียนเน่อ หลายตี้หลายตาง ตางคลื่นสีขาวเฮาก็ยังมีอยู่ โอ้ นาบุญเน่อ ตี้เกาะกลุ่ม เกาะกลุ่มลุมลาเป๋นกลุ่มเป๋นก้อนได้ดี มวลสมาชิกตางกลุ่มคลื่นสีขาวนี้ยังได้รับการขนานนามอยู่ สามัคคีธรรม ไปตี้ไหนปะโถ รถเป๋นร้อยๆ กั๋น ขาวเผือก ขาวเผือก ถ้ากู้ตี้กู้แห่งกู้ตางมีอย่างเฮานี่นะ ปะโถ ม่วนเน่อ เนี่ย พลังสามัคคีของพุทธบุตร ก็ขอบคุณครูบาอาจ๋ารย์ อันมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งเป๋นต้น หรือว่าเป๋นผู้รวบรวมพร้อมกับครูบาอาจ๋ารย์ ตุ๊ลุง ตุ๊ป้อ ตุ๊อุ๊ย หลายรูปหลายองค์ โดยเฉพาะก็ในเครือข่ายพระนักจัดรายการคลื่นสีขาวเฮานี่ ได้รวบรวมญาติโยมไปทำกิจกรรมโน่นนี่นั่น โดยเฉพาะหล่อเตียนกา ไปจ้วยเสริมสร้าง จ้วยกั๋นสร้างหั้นสร้างนี่ อันเนี้ย ความสามัคคีนะเป๋นสิ่งตี้ดีตี้สุด คนนั้นฮอมหน่อย คนนี้ฮอมหน่อย บ่จ๋ำเป๋นต้องฮอมเป๋นล้านล้านน่ะ ยังผ่อยังมดง่ามหั้นน่ะ มดง่าม มดส้มน่ะ เขามาได้ไส้เดือนได้แมงแล้วมันห่ามกั๋นเป๋นปุ๊กเป๋นปวง อันน่ะ ความสามัคคี เป๋นบ่อเกิดแห่งความสำเร็จ สำเร็จ เฮาบ่แตกบ่แยกกั๋น ภาพอลังการ หันแล้วประทับใจ๋ ขาวเผือก ขาวเผือก ยับยับ เงียบเงียบ ผ่อเหมือนมดง่ามอะ เออ ดีอกดีใจ๋นะ ตรงกั๋นข้าม หย่อมแหย่ม หย่อมแหย่ม โอ้ บ่ม่วน ถ้าทุกอำเภอ ถ้าทุกจังหวัด รวมกลุ่มกั๋น ไปกิ๋นไปตานปากั๋นไปหั้นไปนี่ อี้นะม่วน อย่างตุ๊ลุงบอกนะ อี่ป้ออี่แม่ใค่ฝากตวย อย่างตี้อู้ตะเกียะ จะไปหั้นก็บ่มีใผไปส่ง จะไปนี่ก็บ่มีใผไปส่งนะ ถ้าจะไปรอลูกรอหลานไปส่งนี่นะ ต๋ายปู้นนะ สูมาเต๊อะ อู้กั๋นซื่อๆ นะ มันจึงก็อ้าง อย่าบ่ว่างเต๊อะแม่ งานเร่ง หยุดบ่ได้ เปิ้นบ่หื้อย้าง อ้างอยู่หั้น เพราะฉะนั้นวิธีปฏิบัติคือรวมกลุ่ม รวมกลุ่มกั๋น เกาะกลุ่มกั๋นไว้ 10 คน 20 คนก็ดี แล้วก็อเมริกันแชร์ โอ้ วันนี้เฮาจะไปตานเตียนวัดวังสิงห์คำเนาะ รวมกั๋นเนาะ ก้ารถคนเต้าใด 50 บาท เนี่ย ก้ารถคน 100 ก็อี้ โอ้ มันตึงไปฮับแผ่นติ่งคาไดปู้นเน่อ อี่ป้ออี่แม่ อันนี้ไปอีหล้า อัน กูจะไปตานเตียนวัดวังสิงห์คำนะ วัดตุ๊ลุงในวังนะ ไปส่งแม่มันก็มานะ โอ้ บ่ได้ไปเต๊อะแม่ งานก่ำลังเร่ง บ่ได้มาตานนะ ก็กลุ่มรวมลากั๋นไป มีอะหยังแฮงกับเงินเดือน สว น่ะ มันบ่ได้หยังก็ตานไป เอี่ยวไป กิ๋นไปต่างแอ่ว ออกบ้านมาแล้วก็เหมารถแล้วก็ หื้อมันปอวัน อย่ามาถ้าฟั่ง ลุกวัดนี้ไปวัดหั้น ลุกมาใค่ไปแอ่วตี้ไหน เหมาไป วันค่ำมะแลงปู๊น ก็ปิ๊กเนาะ เผลอๆ ตุ๊เจ้าเปิ้นยังเลี้ยงข้าวเลี้ยงขนมข้าวต้ม อิ่มหนำสำราญนะ บุญก็ได้ ไส้ก็เต๋ม ลองเอาลูกเอาหลานกีบก็แฮงก็เดี๋ยวก็เครียดนะ อย่างตุ๊ลุงบอกนะ ก็กลุ่มรวมลากั๋นไว้ เนี่ย อย่างคลื่นสีขาวเปิ้นไปเนี่ย เป๋นร้อยๆ คันรถตู้นะ โดยตี้พวกอันต้านอาจ๋ารย์พระครูหรือว่าครูบาอาจ๋ารย์ก็บ่ได้จัดหื้อ เปิ้นก็หากั๋นเอง แล้วก็แจ้งเข้ามา อี่แม่เขาไปกั๋นเน่อ อี่ป้อเขาไปกั๋นเน่อ กลุ่มบ้านนั้นบ้านนี้ไปรวมกั๋นนะ โอ้ มันม่วน ปีติยินดี แล้วก็บ่หันใผเป๋นหยังนะ แคล้วคลาดปลอดภัย บ่ว่าจะเป๋นป้อบ้านแม่บ้าน หนุ่มก๋ำหน้าไม้ จะรอดจ๋นเถิง 80 90 อะ เปิ้นไปเปิ้นก็อาสาอาศัยโลก คนหนุ่มคนก๋ำก็พยุงคนเฒ่าไปพ่อง บ่ได้ฮีบได้ฟั่ง อันเนี้ย น่าโมทนาสาธุกับญาติโยมศรัทธาเฮา เอา ใผจะอู้ตวยแหมเน่อ ต๋อนนี้ต๊ายรายก๋านแล้ว วันนี้สัพเพเหระนานาสาระข้อคิดเน่อ หันว่ามีประโยชนะก็เก็บไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิต ในก๋านประพฤติปฏิบัติในรอบวัน อ้าว เข้ามาแหมแล้ว สายนี้จากตี้ไหนเอ่ย เจริญปอน เจริญ จากเวียงป่าเป้าเนาะ แม่หยัง แม่นิด บ่แม่บ่นักเนาะ แม่นิดบ่ได้บ่นักเนาะ อยู่ตางใดบ้านป้อบุญธรรม ฮะ บุญหยัง อ๋อ อนุโมทนาบุญตวยกั๋น อยู่ใก้ๆ บ้านป้อบุญธรรมกา อ๋อ ก็ละแวกกั๋นหั้นเนาะ อ๋อ บ้านโป่งหนองมันเนาะ สาธุเน่อแม่เน่อ อนุโมทนา โยมแม่จากบ้านโป่งหนอง ใก้ๆ กับบ้านป้อบุญธรรม เนี่ย เปิ้นจะเกาะกลุ่มกั๋นนะ ตังเวียงป่าเป้านี่ ฟังกั๋นหลงกั๋นหลายนะ วันนี้ตังน่านบ่ได้ยิน ตังแป๋ตังน่านบ่ได้ยิน อ่ะเนาะ อันนี้ก็บ่ได้น้อยหน้าเปิ้นเนาะ เอา เด็กหญิงเหรียญทอง นึกว่างอนตุ๊ลุงอี้ วันนั้นบ่ได้อู้กั๋น นั่นแหละ นึกว่าตึงสี่กั๋นรถทัวร์อี้ น่ะ นั่นน่ะ มาในวังสีคำนี่บ่ได้มีกำว่าบ่ได้กิ๋นนะ แต่ได้กิ๋นนักกิ๋นน้อยนั่นน่ะ นั่นน่ะ มาตี้นี่แล้วได้อิ่ม ขอบคุณเน่อ แม่เน่อ อนุโมทนา สาธุ โยมแม่เหรียญ แม่ครูเหรียญทองจันที ก่ำลังเตรียมใส่บาตร นี่เปิ้นจะมีสี่สหายเปิ้นเหรอ แม่สุวรสใจโต แม่หยังมาสองคนน่ะ ลืมไปละ แม่ครูเหรียญทองนี่ เปิ้นว่ามาในวังได้กิ๋นอิ่มกิ๋นเต๋ม ก็เต้าตี้ทำได้เนาะ มีแหมก็เหลือเวลาอีกประมาณ 2 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุง เข้ามาเด้อ 0817836540 บอกเวย ตั๋วประตาน 0817836540 0817836540 เจริญปอน อันผ่อในยูทูบแล้วหันตุ๊ลุงละ หันตุ๊ลุงละ แล้วก็ไปถ่ายวัดงามขนาดเจ้า แต่บ่ได้มาหันวัดตี้นี่ เออ ก็เปิ้นถ่ายแบบเป๋นวิดีโอเจ้าค่ะ ในยูทูบ ก็ว่านะ ตั๋วบ่ได้มาหันจริงๆ ตี้นี่ ต๋อนเนี้ยตั้งใจ๋อยู่นะ เออ บ่ได้ฮอม บ่ได้หยังมาโอนไง เออ เออ จะอยู่หั้นเน่อ จะไปจะ เออ จะไปชว่าบ่ได้ มันจะตึงมงตวย จะไปทำบุญ เออ จะเข้าพรรษาละ วันพูกเริ่มมันฮือละ เออ สาธุ อนุโมทนาเน่อ ขอบคุณ อนุโมทนาบุญเน่อ โยมตังหลาย วันนี้ นี่จากบ้านขวนเวง แห่งเมืองเจียงใหม่ ใก้นี่บ่ได้ มันจะอยู่นะ จะอยู่หั้นเน่อ บ่ได้จะอันนี้เดียว เจริญปอน สายสุดท้ายวันนี้จากไหนเอ่ย เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้า จากไหน อ๋อ ข้าเจ้านิเวศ ยามาสา จากหนองไหวเจ้า หนองไหว หนองบ่นิ่ม เจ้า ไหวตลอด หนองไหว ตำบลแม่แฝก อำเภอสันทรายเจ้า อ๋อ แต่ก่อนไปเจือ บ่าเดี่ยวบ่ได้ไปละ ก็บ่ฮู้เปิ้นบ่นิมนต์น่ะ แต่ก่อนนี่ไปเตศน์เจือหนองไหวกา หยังก็ใก้ๆ นั่น บ่าเดี่ยวลืมหมดละ เออ บ่ได้ไปกิ๋นละ เปิ้นบ่หื้อไป ตกอันดับ เออ สาธุเน่อ ว่างก็มาในวังเน่อ เออ เออ สาธุ อนุโมทนา สาธุ เออ นั่นน่ะ รวมกั๋นมาเน่อ สาธุ สาธุ เอา แม่สุแก้ว สายสุดท้าย เออ หา เออ สาธุ เจ้า สาธุเน่อ แม่สุแก้ว ศรีโพธาราม อ้าว เจริญปอน เอา แล้วมันมาจับโละสุดท้าย เออ ไหว้สาเจ้า วันนี้ธัมโม เออ ธัมโม ธัมมะปกิณกะ สัพเพเหระ เออ สาธุเน่อ อนุโมทนา เออ เปิ้นจะหมดเวลาแล้ว เอาเนี่ย สาธุ เอา มันลือ มันอะหยังป้อฮ้องกะ มาตือกั๋นจะหมดเวลา เอา เปื้อ สาธุ เจริญปอน สุดท้าย เออ เออ สาธุ แม่น้อยตาโทก ลำปาง อนุโมทนา สาธุ เออ สาธุเน่อ เวลาหมดละ บอกมันฮ้างเวลาได้ไป 10 นาที มาตือกั๋นสุดท้ายนี่หมดเวลาแล้วเด้อ สาธุ อนุโมทนา เออ ตุ๊ลุงฮ้างเวลาจั้งจะเจ๊า เอามาตือกั๋นมาลูนอย่างแมงมันจะออกหูนะ เอาละเนาะ เวลาหมด หมดเวลาปอสมควรแล้วเนาะ วันนี้สัพเพเหระ ข้อคิดเรื่องราว อันไหนตี้ดีก็นำไปคิดพิจารณาไปใจ๊ในก๋านดำเนินชีวิตเน่อ กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยมศรัทธาสาธุชนทุกรูปทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหินของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจก็ดี ตลอดจ๋นติดต๋ามฮับฟังทุกๆ หน้าจอตี้ได้แชร์กั๋นไปก็ดี แล้วก็ตางบ้านตางจองเน่อ วันนี้ขอนำรายก๋านจากทุกท่านไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง